భాస్కర్ రెడ్డి గారు. అధ్యక్ష, ఒక చారిత్రకమైన మధుసూదన్ రెడ్డి గారు ప్లీజ్, ప్లీజ్ మధుసూదన్ రెడ్డి గారు. ప్రతిష్టాత్మకమైనటువంటి బిల్లును ఆ రోజు సభలో ఆమోదించి పంపిస్తే ఆ రోజు కూడా చర్చ జరగకుండా అడ్డుకున్నటువంటి సందర్భం చూసాం. మరలా కౌన్సిల్కి పంపిస్తే కౌన్సిల్లో కూడా మెజార్టీ ఉందని తిరస్కరించి పంపినటువంటి సందర్భం చూస్తున్నాం. అధ్యక్ష, దళితుల ఎడల, దళితులకు చేసే శ్రేయస్సు ఎడల వారికి ఉన్నటువంటి చిత్తశుద్ధికి తిరస్కరించి పంపినటువంటి బిల్లు ఒక నిదర్శనం అధ్యక్ష. మరలా ఎట్టి పరిస్థితుల్లో అణగారినటువంటి వర్గాలను ఆదుకోవాలని, వారి జీవన శైలిలో మార్పు తీసుకురావాలని, ఆర్థిక స్థితిగతుల్లో మార్పు తీసుకురావాలని, వారికి మరిన్ని అవకాశాలు కల్పించాలని, అన్ని విధాలా వాళ్ళని అభివృద్ధి చేయాలని గౌరవ మా నాయకుడు మరలా బిల్లుని ఇక్కడ పెట్టి ఆమోదించి వాళ్ళకి మేలు చేయడానికి సంకల్పిస్తే దానిని కూడా అడ్డుకునే ప్రయత్నం చేయడం, మరలా మీ దగ్గరకు వచ్చి అడ్డుకోవడానికి చేస్తున్న మరలా ప్రయత్నం, ఇది బాధాకరం అధ్యక్ష. ఇది మా సభ్యులంటే ఒక మాట విన్నారు, దళితుల్లో పుట్టాలని ఎవరైనా కోరుకుంటారా అని చంద్రబాబు నాయుడు గారు అన్న మాట. అధ్యక్ష, అది ఎప్పుడో ఉన్నట్టుండి వచ్చినటువంటి మాట కాదు అధ్యక్ష. ఒక మనిషి అలా మాట్లాడాడు అంటే తన ఆలోచనలోనో తన శరీరంలోనో దళితులలో ఉన్నటువంటి వివక్షకు ఆ మాటలే నిదర్శనం అధ్యక్ష. అధ్యక్ష, ప్లీజ్ గెట్ డౌన్, ప్లీజ్. ఇది మెంబర్స్ బిహేవియర్ ఇలా ఉండకూడదు, మెంబర్స్ బిహేవియర్ ఇలా ఉండకూడదు. ప్లీజ్ కూర్చోండి, మీరు కూర్చోండి, మాట్లాడతాను. మీరు కూర్చోండి అధ్యక్ష, మీరు కూర్చోండి, మాట్లాడండి. వాళ్ళకి మంచి లేకపోతే వాకౌట్ చేయండి. వాళ్ళకి అది ఉండదు నేను ఇవ్వను, అస్సలు ఇవ్వను. ఈ సందర్భంలో బిహేవియర్ అయితే ఇవ్వను. ఒక విషయాన్ని మీ దృష్టికి తీసుకొస్తున్నాను అధ్యక్ష. ఈ బిహేవియర్ అయితే అస్సలు ఇవ్వను. చంద్రబాబు ఇలా చేస్తే మీరు అక్కడ కూర్చోండి, నేను మాట్లాడతా. కూర్చోండి, ముందు కూర్చోండి. చంద్రబాబు నాయుడు గారు ముందు కూర్చోండి, దళితుల ఎడల ముందు కూర్చోండి. దళితులకిస్తున్నటువంటి గౌరవం మీకు ఇవ్వకపోతే కొన్ని సజీవ సాక్ష్యాలను కదా మీకు వాళ్ళ సభ్యుల ముందే ఇస్తారు. కూర్చోండి, సత్కరించదలుచుకున్నాను పద్ధతి అధ్యక్ష. ప్రకారం ఇస్తాను. గణేష్ గారు పద్ధతి ప్రకారం ఇస్తా. కూర్చోండి. ప్లీజ్ కూర్చోండి, కూర్చోండి సార్, కూర్చోండి సార్. ఈరోజు మీరు కూర్చోండి. అధ్యక్ష, వాళ్ళు కావాలని రద్దు చేస్తున్నప్పుడు నిద్రపోతున్న వ్యక్తిని లేపొచ్చు అధ్యక్ష. నటిస్తున్న వ్యక్తిని ఎవరు లేపలేరు. వాళ్ళు సస్పెండ్ చేయించుకోవాలా? కూర్చోండి. బయటకు వెళ్ళి డ్రామాలు ఆడాలి అధ్యక్ష. ఆ బయటకు వెళ్ళి డ్రామాలు ఆడటం కోసం చేస్తున్న ప్రయత్నాన్ని ఎవడు ఆపలేరు అధ్యక్ష. కావాలని చేసుకొని చేస్తున్న ప్రయత్నం అధ్యక్ష. అధ్యక్ష, నేను ఈరోజు చెప్తున్నాను అధ్యక్ష, చంద్రబాబు నాయుడు గారికి దళితుల ఎడల ఉన్నటువంటి గౌరవానికి ఒక సాక్ష్యం చెప్తాను అధ్యక్ష. నేను చెప్తున్నా అధ్యక్ష, ఆయన నేను ఒకే జిల్లాలో పుట్టావు, ఒకే నియోజకవర్గంలో పుట్టావు, పక్క గ్రామాల్లో పుట్టావు. దళితులను చూపిస్తున్నటువంటి దానికి ఒక సజీవ సాక్ష్యం మీకు చెప్తున్నాను అధ్యక్ష. ధైర్యం ఉంటే సమాధానం చెప్పండి అధ్యక్ష. 40 సంవత్సరాలలో చంద్రబాబు నాయుడు గారు పుట్టినటువంటి గ్రామంలో, నియోజకవర్గంలో ఒక దళితుని ఓటు వేయించారని చెప్పండి అధ్యక్ష. 2014లో జరిగిన ఎన్నికల్లో 5,200 ఓట్లు పోలైతే 5,200 ఓట్లు ఒకే పార్టీకి ఓటు వేసుకున్న సందర్భంలో వాళ్ళు ఒక లెటర్ పెట్టారు అధ్యక్ష. నేషనల్ ఎస్సీకి ఒక నిమిషం అధ్యక్ష, అన్న ఒక నిమిషం, ఒక లెటర్ పెట్టారు అధ్యక్ష. నేషనల్ కమిటీ లెటర్ పెట్టారు అన్న, ఒక నిమిషం అన్న. సుధాకర్ బాబు గారు. అధ్యక్ష, ఒక చారిత్రకమైన నిర్ణయం ఈరోజు తీసుకోబోతున్న శుభ సందర్భంలో ఈ ఒక్క నిర్ణయం ప్రజల్లోకి వెళ్ళకూడదని, ప్రజల్లోకి తెలియకూడదని, ముఖ్యమంత్రి గారు ఎందుకు అధికార వికేంద్రీకరణ, పరిపాలన వికేంద్రీకరణ చేయవలసి వస్తుందన్న విషయాన్ని ప్రజలకు తెలిస్తే వీళ్ళు చేసిన తప్పులన్నీ బయటకు వస్తాయని, ఈ తప్పులను ప్రజలు వీళ్ళు క్షమించారని, శాశ్వతంగా వీళ్ళు దోస్తులుగా ప్రజల ముందు నిలబడవలసి వస్తుందని ఈరోజు దిగజారిపోయినటువంటి కార్యక్రమాన్ని శ్రీకారం చుట్టారు అధ్యక్ష. గమనిస్తున్నాను అధ్యక్ష, సాక్షాత్ ప్రతిపక్ష నాయకుడు గారు, ప్రతిపక్ష నాయకుల వారు వాళ్ళు ప్రోత్సహిస్తూ ముందుకు పంపిస్తున్నారు అధ్యక్ష. కాబట్టి అధ్యక్ష,
వాళ్ళ కావాలనే చేస్తున్నటువంటి ఈ చర్యలను ప్రజలు గమనిస్తున్నారు అధ్యక్ష. వాళ్ళు సస్పెండ్ చేయించుకొని కావాలనే ప్రజల ముందు వాళ్ళు చేసినటువంటి తప్పులు బయటపడకుండా ఉండడం కోసం చేస్తున్నటువంటి ఇది విచారుడు ఆలోచనలో ప్రజలు గమనిస్తున్నారనే విషయాన్ని కూడా తెలియజేస్తున్నాను అధ్యక్ష.